హలో మై డియర్ బ్యూటిఫుల్ పీపుల్, మేముండే ప్లేస్ కాలిఫోర్నియాలో అయితే 2 డేస్ నుంచి వర్షం పడుతుందన్నమాట. చాలా క్లౌడీగా ఉంది. మీరు వెదర్ కూడా చూడొచ్చు. ఇలాంటి వెదర్లో బయటికి వెళ్ళినప్పుడు ట్రీస్ అన్నీ అండ్ ఈ రోడ్స్ అనేవి చాలా బాగుంటుంది. బట్ ఇండియాతో కంపేర్ చేసినప్పుడు ఇండియాలో మనకు వర్షం పడుతున్నప్పుడు ఆర్ పడక ముందు మనకు ఒక మట్టి స్మెల్ అనేది వస్తుంది కదా, అదైతే నేను చాలా మిస్ అవుతున్నాను. ఇక్కడ ఇంత గ్రీనరీ ఉంది అండ్ చాలా ప్లాంట్స్ అండ్ ట్రీస్ ఉన్నాయి. ఈవెన్ అపార్ట్మెంట్ దగ్గర అండ్ కిడ్స్ స్కూల్ దగ్గర కూడా నేను అబ్జర్వ్ చేశాను. అస్సలు కొంచెం కూడా మట్టి స్మెల్ రావట్లేదు అనమాట. నేను రీసెంట్లీ ఇండియా నుంచి మూవ్ అయినందుకు నాకు ఇలాంటి డిఫరెన్సెస్ అనేవి ఎక్కువ కనిపిస్తున్నాయి. ఆల్రెడీ ఇండియా నుంచి వచ్చి ఇక్కడ సెటిల్ అయిన వాళ్ళకి అంత అనిపించకపోవచ్చు, అలవాటు అయిపోయి ఉంటుంది. అండ్ హైదరాబాద్లో కూడా ఇప్పుడు వెదర్ చాలా కూల్ అయిపోయిందని, చాలా చల్లగా ఉంటుందని విన్నాను. అండ్ చాలామంది సిక్ కూడా అవుతున్నారు. సో అందరూ జాగ్రత్తగా ఉండండి. కాఫ్ అండ్ ఫీవర్ ఎక్కువ వస్తున్నాయి అని విన్నాను. సో టేక్ కేర్ ఆఫ్ యువర్ హెల్త్ అండ్ ప్లీజ్ సబ్స్క్రైబ్.